그치지 않는 비. 시 김희경, 낭송 박영희. 새근새근 잠들어야 할 밤, 눈물 콧물 흘리며 아가 울 때에 밤을 잊은 엄마 얻고 달래며 평안만을 기도하듯. 울음 그치지 않는 저 비, 엄마 등이 필요한가 봐. 엄마 자장가가 필요한가 봐. 엄마 없어서 저리도 서러운가 봐. 돼지의 등이라도 되어 피를 업어주고픈 심정. 이 밤 손등 밖에 내줄 등이 없어 창문 밖에 손등 두고 조근조근 불러보는 노래. 자장 자자 우리 아가, 잘도 잔다 우리 아가. 나에게로 오는 저녁. 시 김희경, 낭송 박영애. 도달되지 못한 햇살이 배달된 그늘은 한여름 오후 나절 매미기와 돌무더기에 핀 개망초 눈이다. 힘써 보냈던 도착지가 꽃밭에 사는 그늘은 아니라는 말. 매미에게 속바지 자락 밟혀 때 아닌 서리의 답신을 듣는다. 나를 떠나려 해도 벗어나지 못한 이명, 돌 속 아픈 손금 쓰다듬는 개망초 뿌리 앞에 낮이 다하도록 무릎을 지운다. 나는 남은 나에게 바칠 개망초 뒷모습 욕심껏 꺾어 어스름 저물녘을 주저없이 열어 젖힌다. 환한 샛별이 달만하다.
내가 아는 그 낙타. 시 김희경, 낭송 박영희. 내가 아는 그 낙타. 만날 때부터 발톱 마디마디 돌이 박혀있던 낙타. 뒤꿈치 개고기 피를 쏟아도 타구름보다 먼저 새벽을 나서던 낙타. 등짐 가득 무겁고 구부정한 길들로 깊은 주름 슬픈 꽃 피운 낙타. 걸었던 길 먼저 저편으로 보내고 누운 자리, 발에는 차가운 사막의 밤이 차있고 초췌히 웃는 눈에서 흐르는 별빛들. 하늘을 닮은 낙타. 내 오래전부터 낙타의 눈빛을 한 별을 찾아 헤매었건만 낙타를 타고 있었음에 회오리 치는 모래바람. 내가 아는 그 낙타. 슬픈 눈빛 아려와 눈 감고서 홀로 뇌이는 아버지. 달려. 시 김희경, 낭송 박영희. 넘기지 못한 달력이 아직도 6월이다. 수많은 날들이 얼마나 숨쉬기 답답했을까. 뭉텅뭉텅 한 달씩을 넘기니 헐거워진 두어장의 달력 밖으로 역류하듯 쏟아지는 못 삼킨 하루들. 날려보내지 못한 미안한 시간들. 뭉클뭉클 살지 못한 날들이 엉켜있는 건물 같다. 가을이 어디인데 나는 여태 겨울이었고 달력은 넘기다만 누구의 여름이었겠다. 못 박힌 시간이 아직도 푸른 멍으로 매달려 있으니
그해 가을 장마에 지리산 단풍이 아팠는지 단풍이 힘든가 보다 하시던 엄마의 독배. 나는 엄마랑 보는 단풍이라 좋기만 하다고 뒤돌아서 울먹였던 젖은 기우들. 두어장 남은 달력도 물들고 야이어가는 세월에는 엄마 태어나신 날, 떠나신 날이 못 박혀 펄럭인다. 그러지 말라고 엄마가 보내셨을까? 달력 안에서 달려나오시는 동자승 세 분. 하얀 고무신 신고 하얀 햇살 속에서 하얗게 웃으신다. 종이야, 시 김희경, 낭송 박영애. 산타와 누돌프가 그저 구설의 전설이란 걸 안다. 나무가 종이가 되기까지의 열중한 세월. 아무리 가공하고 구기고 쓰매 고뇌해도 천번을 접어도 학이 될 수 없음을 안다. 구겨진 꿈을 버려보며 현실에서 해방되기도 했다. 구겨진 꿈을 펴보며 과거에서 풀려나기도 했다. 꿈을 접으며 미래는 지금을 맡기는 전담포쯤으로 여기게도 되었다. 찾아오지 못할 것을 알기라도 하듯 포기를 자유로 받으며 가볍기까지 했다. 이제는 학이 아니더라도 학처럼 날 수 있을 듯하다. 접어둔 것은 종이가 아니라 내 생이었지만 구겨진 것들은 내 얼굴이기도 하겠지만 나는 무거운 것들이 짐이 되는 것을 아는 이유로 가벼움에 대해
고고하게 구겨질 자신이 생겼기에 버려지는 날 아마도 나라는 학이 될 것이다. 누돌프가 코가 아픈 날 산타의 썰매를 끄는 학이 될 수도 있다.